예. 저희 쪽에 서비스 가입된 게 24년 7월 30일 정도 가입한 걸로 알고 있고요. 현재 EV 책 서비스 가입해서 한 5개월 정도 현재 진단을 한 걸로 알고 있습니다. 예. 최근에 그 배터리 이상 알람과 화재 위험 알람을 저희가 발생을 했는데요. 이 부분에 대해서 언제 발생을 했는지 예, 말씀 좀 부탁드립니다. 네. 2024년 11월 29일에 두 가지 알람이 발생했는데요. 하나는 셀 용량 저하 때문에 발생을 했고, 하나는 셀 밸런싱 이상으로 발생을 했습니다. 그리고 12월 3일자로 위험 알람을 저희가 발생을 해서 고객에게 고지를 드렸습니다.